আসসালামু আলাইকুম কটাই ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, ভালা। তোর খবর কিতা মন্তাজ আলী? ওই ভাই, আছি কুনু রকম। ও বা, তুমার ফুয়ার খবর কিতা তে? লেখাপড়া শেষ নায় নি? ও শেষ, দুই একর মাঝে আইবো বাড়িত। ফুয়ারে তো রে বাবাই নানি লেখাপড়া করাইয়া মানুষর লাখান মানুষ করছো। তুমার কপাল খুব ভালা বা কটাই ভাই। ওই দোয়া করিও রে বা। ও বা মন্তাজ আলী, আরোকটা মাত। বাজারো বুঝছো নি, জিনিসপত্রর যে দাম, আমরার যে মসজিদর মেসাবর বেতন বাবদ কিছু বাড়াইও রে বা। কটাই ভাই, কইছো কথা ঠিক আছে, ইমাম সাবর যে বেতন বাড়াইতায়, অইলে আমরার গাঁওর মানুষরে তো চিনরায়, হকলে কিতা মানবো নি বা? হুনো মন্তাজ আলী, আমি যখন ইমাম সাবর বেতন বাড়ানির কথা চিন্তা করছি, আমি বাড়াইয়া দিমু, সবরে কইয়া থইও। কটাই ভাই, তুমার লাখান ইলা আর সভাপতি অইলে নানি, ইলা মসজিদর ইমাম সাব অকল না খাইয়া থাকতা নায় বা। এক কাম করো, শুক্রবারে মিটিং ডাকিলাও। আচ্ছা, তে আর যাও। হুনো, রাস্তাত যুদি কেউরে পাও তে কইবা শুক্রবারে মসজিদর নমাজ পড়ে বইতা, অউ বিষয়ে একটু মাতমু। আচ্ছা ভাই, কইমুনে, তে আর যাইগি। আচ্ছা, যাও, যাও। আসসালামু আলাইকুম।